హలో మదర్స్. ఈ సీజన్‌లో కిడ్స్ అందరూ బాగా ఎఫెక్ట్ అవుతుంది కోల్డ్, కాఫ్ అండ్ వైరల్ ఫీవర్స్. వీటికి మనం ఇంటి దగ్గరే మెడిసిన్ ఇచ్చేయొచ్చు. మనం ఏ సిరప్ యూజ్ చేసినా అందులో షుగర్ కంటెంట్ అనేది కంపల్సరీగా ఉంటుంది. దానివల్ల ఇంకా ఎక్కువ ఎఫెక్ట్ అవుతది. అది తగ్గడం తర్వాత సంగతి. లేదు అంటే యాంటీబయాటిక్ యూజ్ చేస్తారు. అలా కాకుండా ఇలా వామాకుని క్లీన్ చేసి నీట్‌గా మనం చేతి మెత్తగా రబ్ చేసినా సరే మనకి జ్యూస్ వస్తుంది. లేదు అంత ప్రెషర్ ఇవ్వలేకపోతున్నప్పుడు ఇలా టీ వడకట్టే దానిలో మనం లీఫ్‌ని రబ్ చేస్తూ ఉన్న డైరెక్ట్‌గా జ్యూస్ వచ్చేస్తుంది. ఇది డైరెక్ట్‌గా చిన్న పిల్లలకి ఇచ్చేయొచ్చు. అది 1 ½ ఇయర్ అబోవ్ వాళ్ళకి డైరెక్ట్‌గా ఇచ్చేయొచ్చు. లేదు ఇంకా చిన్న పిల్లలు అనుకుంటే వామాకుని వాటర్‌లో మరిగించి ఆ వాటర్‌ని తాగించొచ్చు. ట్రై చేయండి.